যতই আছে বাংলাতে, মুখ আর বুক বলে একসাথে, সে হলো বন্ধু, বন্ধু, বন্ধু আমার। বন্ধু আমার। বন্ধু আমার। বন্ধুর হতা হতা ন। এই ভাবি দোয়ান যিয়ানত লই গিয়স। বতিক্কা দোয়ান তো ওডা। বতিক্কা দোয়ানের ইতার বউর নাম মতো ভাবি দোয়ান না। অন এই মাইয়াফুয়া কিপটা। চিনি দিয়ে দে বেশ, দুধ দিয়ে দে সামান্য। চা বেশ আত ন অয়। ইবা দুধ ফুয়াই গিয়ে দে হারনে, মানে, ফুয়াইয়ে রে ইয়াত ফরি গিয়ে, ওই ইবা কি হয় দে, ওই ফডর তলত ফরি গিয়ে, আঁই দেক্কি তো। কিপটা দেক্কি। নয়, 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 দুধ ন আছিল দে। দুধ ইন ফুয়াইয়ে রে এব্বারে ফডর তলত ফরি গিয়ে। ইবা দুধ ফুয়াই যন, ইবা দুধ ন ফারে দে, এই সমস্যা নাই। আচ্ছা, হতা ফুন। আঁই যে রাফিনরে যে বেশি ভালোবাসি, ইন তুই জানস। তুই এহন আঁর আব্বার লয় তোর আব্বার লয় বন্ধুত্ব। ওই তোর, এই তোর বন্ধু। আবার আঁর আম্মার লয় তোর আম্মার লয় বন্ধুত্ব। বন্ধুত্ব। তুই এদ্দে আঁইও বন্ধুত্ব। বন্ধুত্ব। কিন্তু এই দুইয়ান ফ্যামিলির মধ্যে এহন তোর আব্বা আম্মারে বুঝাই হবি দে, আঁর আব্বা আম্মারে হইবার লাই রাফিনরে যাতে আঁরে বিয়া গইত্তো, মানে বউ হিসাবে লই যায়। এহন আর তো মাইয়াফুয়া সুন্দর লাগে, তুই দিন দিন মুটকি মুটকি অই যাবি। ও গেডা মোটা অইলে আরো ভালা না? আর ঠিক আছে, তুই তোর গার উপর বুলে চুলে ফরে তুই বাঁচিবি না। অসুবিধা নাই, হন রকম সইবো, কেইনের মধ্যে গামছা বানিয়ে হন রকম সইবো নি। বুঝলি না দোস্ত? তুই আঁর কলিজার দোস্ত, তুই ইয়ে ন গরিস, তুই তো কিন্তু হওয়া ফরিবো, বুঝলি না? না, আঁই তোর লাই যদ্দুর গরা ফরে অদ্দুর গইজ্জি, তুই ইয়ে টেনশন ন গরিস। আচ্ছা, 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 হইলে, ইতার আঁর আব্বা আম্মারে হইলে, বুঝছো না? আঁর লয় ইবার লয় বিয়ান দি ফেলাইবো, বুঝছো না? আরে ইয়ে তো তুই চিন্তা গরা ন ফরিবো। আঁর মা বাপে তোরে কিন্তু ভালা দেই। নেই, দিতে না, আঁই হইতে দিত। কি রে ওডা? তুই আছিস আটকি কি গেলি? হ্যাঁ? কি চাইরলি তুই? সোনা। কি সোনা? দোস্ত, দুবাইর বাদশা আজি আঁরার উঅরদি প্লেন লইয়ে যাইবার হতা না, বর্মা। ও, হবর থইয়ে দে না? নিশ্চয়ই দুবাইর, মানে বাদশা, দুবাইর বাদশা বউ লই যাইবার সময় ইতার ভিতর হইজ্জে এরা সোনা, দুবাইর বউর বাদশা সোনা ইয়ান বর্ডার গরি ফইজ্জে না আঁরার এডে। ও, ওই তো। হ্যাঁ? হ্যাঁ? কারণ এই বয়সে কি তো আঁরা? আঁরা এই বয়সর মধ্যে, আচ্ছা, এই বয়সর মধ্যে আঁরার মধ্যে আর হনো সম্পর্ক না। কোনোদিনও আঁরার ফোয়া আল্লাহ অইলেও হনো যেন চিন ন ধরে। কথা ঠিক আছে? নষ্ট ন। অয়, নষ্ট ন। ঠিক তো? ইন তোরতে ওয়াদা ঠিক থাকবে। ওয়াদা ঠিক থাকবে। চল, চা খাইয়ে। চল। দোস্ত, আয়, আয়, না, না, তুই ছাড়। তুই ছাড়। দোস্ত, তুই ছাড়। না, না, ইয়ান আত আঁর। আত আঁর দে। আত আঁর দে। ইয়ান আঁর হইদ্দে। আঁর হইদ্দে। ভাই, তুই ইয়ান না। ইয়ান আঁর, আঁর আত। তুই কিন্তু আঁর দোস্ত, তুই আঁর লই, ইয়ান না, দোস্ত, ইয়ান আঁর। ইয়ান না করে। এই, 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 আঁর ফুয়ার, এই, এই, আঁর ফুয়ার লই কি? আঁর ফুয়ার লই কি? আব্বা, আব্বা, শোনো, শোনো। আব্বা, শোনা, শোনা, শোনা। এই, আসো না, আসো না। দুবাইর বাদশার বউ সোনা। এই, এই, আঁর বউ, আঁর বউ, আঁর বউ, আঁর বউ। এই, এই, চুপ বেটা, তেলিয়া ছোড়া। এই, তুই চুপ। চাচা কি হয়, চাই আগে, কি হইতে সন্দেহ? এই, আচ্ছা, হুন। এই, এক্কানা আগদি গরি আরে, 2 মিনিট আগদি গরি এক্কান প্লেন বুঁ গরি আরে আঁর জাগার উদ্দি গিয়ে দে নয়। গিয়ে, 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 হ্যাঁ? বা, গিয়ে। ঠিক আছে, এবার আঁই হই। আঁই এদ্দে এই ইদ্রিসে, আঁরা ও বতিকার দোয়ানত চা হাইতো গি। এডে চা টান মাজ্জি মতো রাতে খুব ফাঁদর গন্ধ ফাই। ফাঁদর গন্ধ ইয়ান তো শাহী ফাঁদর গন্ধ ন লাগে। মানে বাদশাহী ফাঁদর গন্ধ। এই সময় মধ্যে ফেলে যায়। তখন টর ফাই দে টিভির মধ্যে খবর হইয়ে দে। খবরর মধ্যে হইয়ে দে বলে দুবাইর বাদশা বউ লইয়েরে বলে হানিমুনত যাদ্দে বলে বর্মা। তো এই টাইমর মধ্যে আঁরা চা শেষ গরি একটা গন্ধ ইবা শাহী গন্ধ হইয়ে দিবো। আঁই ওই তেরোদ্দা লইয়েরে ইন্দি আইযার গই। আইবার সময় মধ্যে আতিক্কে সাইডে সোনা ইয়ান এডে ফরি থাইক্কে, হাইতে থাইক্কে এডে। তারপরে আঁই তারে হইদ্দে সোনা এক্কান, ইতে হদ্দে হো, হদ্দে হইছে। ওই আর কাছে করো। ইতে আঁর আগে আত ঢুকাই দিয়ে সোনার ভিতর। আঁই কিন্তু লগে লগে আঁইও দিই। দঅনর লগে লগে ইতে হদ্দে এহন ইয়ান ইতার। আব্বা, আব্বা, ইতে কিন্তু সোনার নাম হইয়ে দে, কিন্তু সোনার দর্জি দে আঁই। আঁই এনে ফাটাস গরি মার ধরি ফেলাই। অবু, ইয়ে তুই ফাইয়স না? আঁই ফাই দে আব্বা। ইবা সহন ন ফরিবো না। ইবা অইলদে সোনা মিয়ার ফুয়া। সোনা মিয়ার ফুয়া। সোনা চিনতে ভুল ন গরে। না। ইয়ে এহন আঁর। না। এই, আঁর। আঁর। এই, আঁর বাড়ি। এই, আঁর বাড়ি। আঁর বাড়ি। এই, আঁর বাড়ি। এই, আঁর বাড়ি। ও ভাবি, ও ভাবি, ইদ্রিসর মা। ঘরে গেলা গই? ও তুই না, ও আল্লাহ রে, ইয়ার মা। খালি নয় উকাওয়া। ও বা, তুমি তো আরেকটা চাইতেও ন যাও। ও বোন, স্কুল জীবনর ফরে তোঁয়ারে ফাইলাম দে একমাত্র আঁর মনর মতন বান্ধবী। তো তুঁই আঁরে এক্কানা চাইতে যাই ন ফারো না? ও, হালি এক্কানা হাজ কামে বেশি ব্যস্ত আছিলাম, এতল্লাই যাই ন ফারি। এই চঅ, আঁরার কেন ভাইগ্য ন? আঁরা দুনোজন অইলাম দে জনম জনমের বান্ধবী। আবার আঁরা জামাই ফাই দে, ইদর অদে বন্ধু। আবার আঁরার ফোয়াউন অদে বন্ধু বন্ধু। অয়। আল্লাহর কি কুদরত। অয়, আল্লাহ ইল্লা আঁরার বন্ধুত্ব বজায় রাখক কেন। আচ্ছা, কি হাইবা চাই হঅ? অ বইন, আজিয়া কিছু হাইতাম ন। তুঁই আঁর বাড়িত যাইয়ো, আঁই ফিডা বানাই তোঁয়াল্লাই আঁশ গরি, এতল্লাই তোঁয়ারে হবর দিতাম আইস্যি দে। আইনে? ফোয়ার বাপ তো ইন্দি কি, আঁত্তু ঘরর মধ্যে হাম আছে, তুঁই আঁই যাই, হ্যাঁ? এহন যাইবা নাকি? আইস্যো মাত্র, আচ্ছা, ফানি এক্কানা গরি হাই লও না। আচ্ছা, আইয়ুম আরেকদিন, চিন্তা ন গরিও। আচ্ছা, আর কি রে? সোনা, সোনা। ও, আরো, আরো, আরো। ইয়ান অ চাচি, ইয়ান আঁই দিতে বতক্কা দোয়ানত্তু চা হাই আইনি। তো দুবাইর বাদশা বলে সে তো আঁরার মাথার উঅর দি আইবো। এবার সময় তাদের কাছে চেইন ইয়ান আঁই বর্ডার গরি ফইজ্জে দে, আঁর সাম্মে দি গরি। আঁর সোনা হইতে ইতে ধরি ফেলি। এই যা, উনো, যেহেতু প্লেন ইয়ান যার, প্লেন ইয়ান যার, সোনা এনে সিঁ গরি যাইয়েরে আঁর জাগাত ফইজ্জে। আঁর জাগাত ফরনর অঙ্গে অঙ্গে আঁর ফোয়া ইয়ান বক্কর গরি লই ফেলে। এই সোনা আঁর। আচ্ছা, কি সোনা রে? আম্মা, ই কি সোনা? আঁই উল্লাম দে। আঁই হই দে না, আঁই হই না। আঁই এদ্দে ইতে বতক্কা দোয়ানত্তু চা হাই আইয়ির। আইয়ির দে আর টিভির মধ্যে হবর দেখি দে, দুবাইর বাদশা বলে বলইয়েরে ওই বর্মা যাদ্দে, মানে মায়ানমার যাদ্দে বলে হানিমুন গইত্তো। কারণ দুবাইর মধ্যে বলে হোটেল এত ভালা দামি হোটেল নাই। আচ্ছা, আচ্ছা। বর্মা বলে ওই আরাকানর মধ্যে বলে দামি হোটেল অইয়ে। তে এডে যাদ্দে হানিমুন গরিবার লাই দুবাইর বাদশা। তে এহন আতিক্কে চাইতে ঢাস গরি ফাঁদ উগ্গা মাইজ্জে দে শাহি ফাঁদ। গন্ধ আঁই চাও ঠিক মতো হাই ন ফারি। ইতারে হইদ্দে ইবা দুবাইর বাদশার ফাঁদ অইব তারে। না, ইবা তোমার গন্ধ নাই। ও মামা, দুবাইর বাদশার ফাঁদ বুলি হতা না, না। তো তারপরে তো আমি চলে যাইগই, যাইগই হইয়েরে আঁরা গান গাই গাই বর্ডার গরি দিলাম দে, এই সোনা ইয়ান। দুবাইর বাদশার বউর সোনা। তো ইয়ান দেহনর লগে ভিতরে হনর লগে লগে তো বর্ডার গরি ধরি ফেলি তো। আর গাছ আর সোনা চিনে যে না, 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 বর্ডার গরি ধরি ফেলি। হনো হতা নইব, বহুত দামি সোনা। ইয়ান দামি সোনা মানে হদ্দুর ইতারে দাম? দাম হত? ফেলাই দিলে 3 কোটি অইবো। 3 কোটি ন ইতারে। তাইলে? সোনা হদ্দুর ছিরি গিয়ে তো, আর সম্ভবত 1.5 কোটি আনি ইতারে। ও মা, এই 1.5 কোটি অইলে 1.5 কোটি। লাখ লাখ ইয়ান আঁর গাছর তলে ফইজ্জে দে। এই তেইল্লা তোরা, ওন, এই সোনার লাই দরকার অইলে মামলা মকদ্দমা, high court, supreme court, দরকার অইলে তিন চাইর খানি, ফাঁচ খানি জমিন বেচি ফেলাই। এই সোনার লাই মামলা মকদ্দমা গইত্তে গইত্তে আঁই নিচত্তুন উরে মানে নিজে লোয়ার কোর্টত্তুন এবারে high court, supreme court পর্যন্ত যাইয়ুম। যাইয়ুম, যাইয়ুম। তো হ, হ, তুই কিছু হ। আচ্ছা, আচ্ছা। দেহা ফইল্লে আঁরা বাপ ফুত তেইল্লা চোরা দিলে আমি ইয়ান দি শহীদ হারবালা যাইয়ুম গই, তারপরে কিন্তু ছাইত্তাম না। শহীদ অইলে। এই চা, অ ফুত, অ ফুত, আরেক্কান হতা হুন সোনা, তোর মা আর আঁই স্কুল জীবনের বান্ধবী, আবার তোর বাপ, ইদ্রিসের বাপের লয় একবারে কি ছোটবেলাত্তুন বন্ধুত্ব, তোরাও ভালা বন্ধু। এই সামান্য এক্কান জিনিসর লাই আঁরা বুঝি খুনাখুনি গরি ফেলাইয়ুম। চাচি! হ্যাঁ। এই লালিয়া! ইয়ান কিন্তু সামান্য নয়। আয়, আয়, হুন সোনা, ফুত, ঠান্ডা অ সোনা। আচ্ছা, আচ্ছা, এক কাম গরি। ও, এক কাম গরি। ওয়া, হুনো না। ও, তো, ইয়ান দরকার অইলে আঁরা বাইন্নার দোয়ানত যাই। বাইন্নার দোয়ান বলতে এডে বাইলে ভালা বাইন্না হন আছে, ওয়া? ওই মন্টু মাহাতো আছে, মন্টু মাহাতো। ইতারারে যাইয়েরে ইয়ান হদ্দুর আছে, ইয়ান দরকার অইলে সমান সমান ভাগ গইজ্জুম, টিঁয়াইন সমান সমান একবার হাডি ফেলাইয়ুম দরকার অইলে টিঁয়াইন। তারপরে তোরা লইস অর্ধেক, আঁরা লইয়ুম অর্ধেক। এনে আম্মা, আঁর চাচি ভালা হতা হইয়্যে না? ওটা তেইল্লা চোরা। তাইলে তোর আর আঁর বন্ধুত্ব ঠিক থাকে। আচ্ছা, আতান ছাড়ি দে ফুত, ইতি যাতে ভাই, ইতির কাছে ইবা থক, জমা থক। অ ফুত, তোর চাচি ভালা হতা হইয়্যে। আতান ছাড়ি দে। এই, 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 রাখ, এই দিচ্ছে। এই তোদের এক রতি সোনা বেশ কম ন, কেল্লাই। আর বেশ কম নয় ভাই, দরকার অইলে সোনার মাঝে চুমা দি দিতে কেউ। আচ্ছা ফুত, আচ্ছা, আঁই কম। তইলে এই সোনান লই তুই আঁর ঘাট ফাড়ত আইবি। আজুইন্না, আজুইন্না। আজুইন্না আইবি। এইয়ান লই আঁরা মন্টু মাহাজন বাড়িত যাই। ঠিক আছে না? ঠিক আছে। কথা অইলদে দূর, তইলে হটা বাজে? মন্টু মাহাজন আইস্তে আইস্তে রাইতর 8টা বাজে। 8টা বাজে, আঁরা 9টা গরি আই। না, 9টা না, আর এক্কানা আগে দিন। আর এক্কানা আগে। 1.5 কোটি টিঁয়া, চাচা, 1.5 কোটি টিঁয়া। কি গরি নি? পিয়ন বস্তা, বস্তা? না, বেঙ্গারি এক্কান লই রাখি, গেলি লইছি। দূর, তোর বাপ দুজন মাথাত গরি লইব, তোর আইলে ইন্দের। আরে না, ইতে তো বেঙ্গারি চলে বেশ আছে। এই বেশ তো না হইছে। আচ্ছা, তইলে আজুইন্না ফোন করে তাই যে। হ্যাঁ, আচ্ছা, ইয়ে তো মন্টু মাহাজনরে যাই। হ্যাঁ, যাই। ঠিক আছে। ভালা হতা হইয়্যে। দুনো পরিবার গান বাইচ্চি। অয়, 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 ইয়ান। গিয়া, তোরা আইস্যো দে তো ভাই। কিছু চা নাস্তা হাই। আচ্ছা, অনরা যন, চা হন গই যন। আঁই এদ্দে ইদ্রিস একটা হতা হই। আয়। আঁই তো ঘরগান খুলা রাখি আইস্যি, ফুত। আচ্ছা, আঁই যাই, মা, আঁই যাই, টেনশন। তুলি বাঁধি রাখি আইস। আচ্ছা, আচ্ছা, আঁই যাই। তুইও আইস, তুইও আইস, চা হাইতে আইস। আয়, সুমন। চলো, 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 লাড়ি না, চলো। ইদ্রিস, তোর লাম বউত হইজ্জা গইজ্জে তো। তুই চেইন ইয়ান আর এক্কা দিলে এক্কা রাফির গলাত দিস, এই ঠিক। কি? চেইন ইয়ান বেচিয়েরে যহন 1.5 কোটি ফাইয়ুম, বুঝছস না? তুই তো 75,000 টিঁয়া দি। হ্যাঁ কি, 1.5 কোটির মধ্যে 75,000 কোডা, 75 লাখ, এনে মাইতিম সুয়ার। 75 লাখ, 75 লাখ টিঁয়া দিয়েরে ওই রাফিরে, তোর রাফিরে সোনা আর হদিন বাইন্নার দোয়ানত্তু আনি, আগা অইতে গোড়া ফইয্যন্ত ক্লিয়ার সোনা গরি ফেলা। আচ্ছা, তুই আগে এক্কা রাফিল্লে দেহা গরি আইবি। হ্যাঁ, যা, যা, তুই যা। আঁই সোনা আধা রাখিম তো। আয়, আয়, যা। এই বুকে বইছে যমুনা। বইছে যমুনা, নিয়ে অথই প্রেমের জল। এই! ইক্কা, ইক্কা, ইক্কা। মানুষজন দেইলে মান সম্মান থাইবো না। তুই হড়ে গিয়ে গই, তোর হনো হবর টবর নাই? আরে হবরর হতা হদ্দে না। অমাইনষর ফোয়া ইদ্রিসে কি গইজ্জে হইত্তারো না? কি গইজ্জে আবার? ইদ্রিসে দাই বতক্কা দোয়ানত্তু চা হাই আইয়্যে নি। আইতে আইতে আজকে রাস্তার মধ্যে আজকে সাইডে ওই দুবাই আছে দে, দুবাইর মধ্যে, দুবাইর বস, দুবাইর শেখ আর কি। দুবাইর শেখ, আঁরার দেশত আছে দে প্রধানমন্ত্রী, রাষ্ট্রপতি, দুবাইর মধ্যে ইনে দুবাই আছে দে বাদশা শেখ। এই দুবাইর বাদশার বউ সোনা আতিক্কা বড় গরি আইয়া ফইজ্জে আঁর সাম্মদি। কি? সোনা? সোনার চেইনর হতা হইদ্দে। আচ্ছা। আইয়েরে ফইজ্জে আঁর সাম্মদি। আঁই দেক্কি নি, ওই চেইন, মানে সোনার চেইন হইতে ইতে বড় গরি লই ফেলিয়ে। আঁই মনে গইজ্জিলাম দে এই চেইন যদি আঁই লই থাইতাম না, তোঁয়ার গলার মধ্যে দিয়েরে তোঁয়ারে বিয়া গরি বউ বানাই আঁর ঘরে লই যাইতাম। হালা গাদা, নুনর ছিডা ন দঅ, আনি ন ফরো ন ফরো, ইয়ানি আরে ইনি লোভ নজর আইয়ো আরেক্কা। না, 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 এহন আঁর ফ্যামিলিগতভাবে ইয়ে গিয়ে তো, আঁর বাফে ফুইন্নে হতা ইয়ান আঁর বাফর হানত গিয়ে, আঁর বাফর হানত্তুন আঁর এই, মানে আঁর মার হানত গিয়ে, আঁর মাত্তুন এহন দুই ফ্যামিলির মধ্যে উগ্গুয়া বৈঠক অইয়ে দে হইলে, আজিয়া রাতিয়া ওই মন্টু মহাজন আছে দে, আঁরা চেইন ইয়ান লই যাইয়েরে। মানে ইতারাও ইয়ানর দাবি ন ছাড়ের, আঁরাও ইয়ানর দাবি ন ছাড়ির। মানে মন্টু মহাজনর হাছে লই যাই, ইয়ান বেচি সমানভাবে ভাগ গরি, অর্ধেক ইতারা লইবো, অর্ধেক আঁরা লইবো। ঠিক আছে, একদম ন ছাড়িবা। কেল্লা, তুই আছিলি, তো আছিলি, অর্ধেক অইলে ভাগ গরিবো, ফুরা ন ফরে। ফুরা ফইলে কাঁ দিতে দিতাম এই রে। তুই তো ন ফাইল্লে, তুই তো কিছু ন ফারিবা, আমার হান কিছু তুই ফাইতা না। না, মনে গরি ইয়ান বেচিয়েরে মিনিমাম 1.5 কোটি টিঁয়ার মতো ফাইয়ুম, বুঝছো না? 1.5 কোটি টিঁয়ার অর্ধেক অইলে 75 লাখ টিঁয়া। তইলে মনে গরো 75 লাখ টিঁয়ার মধ্যে তোঁয়ারে বিয়া গরি, তোঁয়ারে বারে মোটামুটি হানিমুন মানিমুন বেগিন সারি ফেলি। ও, এই সম্পদ কেন আরাই ফেলাইলা তুই? আচ্ছা, ন বুঝো আর কি গরিবার? যা ফত্তা কিন্তু ছাইত্তা নয়। আজিয়া রাতে মন্টু মহাজনর যাইয়ুম তো, যাইয়েরে বেচি। হরা গন্ডা 1 টিঁয়াও ছাইত্তাম না। না, 8 আনা তো 1 টিঁয়া তো দূরর হতা। ঠিক আছে, আঁই রাতিয়া যাইয়েরে বেচিয়েরে টিঁয়া লই মাত্র হালিয়া তোঁয়ার লয় দেহা গইজ্জুম কেন? ঠিক আছে। আঁই এহন যাইগি, মাইনষে ঘরে দেইলে আবার খারাপ কইবো। আচ্ছা, যাও, যাও, যাও। যাইগি তইলে, হ্যাঁ? আচ্ছা, যাও। আই, হ্যাঁ? আচ্ছা, যাও। তুই হাম বলে দিন ওরা, হ্যাঁ? তুই সেদিন ইতারে কিনে দি, লম্বা অইতে খালি, হনো কামর ন। আব্বা, আঁই এদ্দে যহন রোড দি আঁড়ি আইয়ি রাস্তা দি, হ্যাঁ। চেইন ইয়ান দেক্কি দে আঁই। হ্যাঁ। আঁই আতিকে দেহানর লগে লগে আতিকে সম্মুখ যারা দি আঁই দই সবা চেইন এক্কান। এন হইতে দেন না, ইতে বড় গরি আত এক্কান এনে উন্দুরর নান ঢুকাই দিয়ে। ইতে দিয়ে আত দিবার আগে তুই দিলি না দিলি? আঁই তো দিবাল্লা প্রস্তুতি লই আছিলাম, আতর শক্তি ন আছিল, তাব্বা দুঁরে আঁর আম্মা আঁরে বাদ দুয়া হম দিয়ে। এই হারণে আতর শক্তি এক্কা হম আছিল। আঁই দিতে ইতে ইতার গান ঢুকি গিয়ে, ইতে এনে ধরি ফেলি। ধরি ফেলি, যা আবার আঁই সান ন দি, আঁই বাহুর ধরি এনে গদ্দি, এনগরি ধরি ফেলি। এনগরি ধরি এরে সোলাসুলি দি ফেলি। সোলাসুলি দি ফেলি, ইয়ে ফরদি তো অনরা আগিন অনরা জানন। তো এহন ইতে হইলে সোনা মিয়া সদর হইলে, সোনা মিয়া সদরর বউ হইয়ে দে হইলে, আজুইন্না তো তত ফইর ফেরত আইস্যো, হদে তারা দুনোজনে যাইয়েরে হদে, ওই মন্টু মহাজনরে যাইয়েরে এন বেইচ্চুম। কিন্তু ইতারার নাম গন্ধ নাই, আঁই কেন ইতারা তোর বউ হান্ড? ন হইস, ন হইস, তোর হতা ন হইস। তুই এনে ভাত হাই হাই ডঁর লম্বা অই গিয়স গই দে, এনে লম্বা অই গিয়স গই দে। কান্না নয়। আচ্ছা, আগে, আগে। তে ইয়া কি? ইদ্রিস হো? আইবো, আইবো। ইয়া লইয়া টেনশন গরা ফইত্তো না। আব্বা, এডে নিশ্চয় ষড়যন্ত্র চলের আব্বা। হ্যাঁ, কি ষড়যন্ত্র? ওই ষড়যন্ত্র কি হঅ আম্মা? ওই, ওই, ষড়যন্ত্র চলের দে ফুত, নইলে নুয়া নাকিয়া? ফুয়া ইবা নুয়া নাকিয়া ফুত? জিগ্যা, জিগ্যা, ভালা গরি জিগ্যা ফুত। আব্বা, আঁর মনে অদ্দে, আঁর চাচা সোনা মিয়া সোনা চিনে তো, ইবা ঠার ফাইয়ে। আঁর মনে অদ্দে কিছুদিন আগে হবরত ফুন্নি রে আঁই, দুবাইর বাদশার বউ সোনা বলে আঁজি গিয়ে। তো আঁর মনে অয় সোনা ইয়ান এডে আই ফইজ্জে দে ঠাপ্পাস গরি। ইয়ান দুবাইর বাদশার বউর সোনা। ইয়ান আঁর ভাইগ্যত ফইজ্জে তো, ইয়ান আঁই লই, আঁর চাচা ইয়ান দেখি ইদ্রিসরে নিশ্চয়। ওরে তেল্লা চোরা। এই, তোর ফুয়ারে চুপ গরা। না, না। নইলে আঁই ইতার গালর ভিতরে আতিয়ান গোড়া গলাই দিয়ুম। এই, ইবা কি হদ্দে, ইবা কি হদ্দে? আঁর মনে অদ্দে আঁর চাচা আত গলাইতো চাদ্দে, কিল্লাই হইত ফারন না, আঁরে মানে আঁর এই বাকশক্তি মানে হরণ গইত্তো চাদ্দে। ই নিশ্চয় ইদ্রিসরে হনো বাইন্নার দোয়ানত ফাড়াইয়ে দে, তোর সোনা হয়েক হর ছিড়ি লই ফেলাইবো। এই, ছিড়ি ফেলাইবো। এই, তুই ইতারে আত কা গলা দর, ইতারে কল্লা গো না, ইক্কাত ইক্কাত গরি আলাদা গরি ফেলা। তোমার বেড়ি কি হয়? কি হয় দি? এ, কি হয় দি? এই, তুই আঁর ফুয়ারে কি হয়? এই, বেড়ি একদম চুপ, ফুয়ারে শিক্ষা দিতে না। এই, হতা আগে তুই হইয়স, হজ্জা আগে তুই গরি গিয়স। তুই কি আঁর ফুয়ারে, চাই, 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 ধর, চাই, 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 চাই। আঁর সামনে ছিড়ি দে, হাছাই তুই আঁর ফুয়ারে আত দিত ফারিবি? ওরে তেল্লা চোরা। আচ্ছা, তোত্তে কি পাওয়ার আছে দে? তোত্তে কি পাওয়ার আছে দে? আঁই অইলাম দে সোনা মিয়া। ইবা অইল দে সোনা মিয়ার বউ। উন, আঁরা দুনো জন দেখতে সোনার ডইল্যা। আঁর ফুয়া, আঁর ফুয়া কেডাইয়া, ইতিও দেখতে সোনার ডইল্যা। আর ওই তেল্লা চোরা, এ ফাইয়্যে সুগো সোনার ডইল্যা মাইয়া ফুয়ারে হনো মতো জোড়াইয়ো। কিন্তু ডুপ্লিকেট সোনা। ফুয়া ইবা অইয়ে দে তেল্লা। ওই। তোমরা ন, ইবা হত্তুন অইয়ে আল্লাহ জানে ইয়া। এই যে, এই লাগ, তোর মাথাত চুল নাই, তোর মাথাত চুল নাই। তুই যে চোর, তোর ফুয়া চোর। এই, খবরদার অবজেকশন। আরেকবার যদি হতা কও দে অয়, এডে এহন ভূমিকম্প অই যাইবো, এডে এহন যুদ্ধ অই যাইবো। হতা ফাড়ি ফেলাইয়ুম আঁই, রক্তর বলে বই। এ লাহো, লাহো। ইতারার লয় হইজ্জা গরি লাভ আছে না? আঁরা অইলাম দে আলাদা উগ্গা মানুষ। আঁরা মিয়ার বাড়ির মানুষ। মিয়ার বাড়ির মানুষ, এইসব কালা, ওই আফসি মানুষর লয় হইজ্জা গইল্লে আর আব্বা, হই, ফার্মর কুড়া আব্বা, ডঁর ন, বলবইল্যা ন? হ্যাঁ। ইন অইলদে ফার্মর কুড়া। হ্যাঁ। ইন আঁই যদি কেঁচল দিয়ে এঙ্গা ফিস গরি মাইল্লে, আঁর চাচা বলে আঁই ইয়া ন গরি দি। হ্যাঁ। হডে উড়ি যাইবো। ঠিক কথা হই। ওডা লেডাইয়া। তোর বাফে, আচ্ছা, তোর বাফ তো বেয়াদব, তোর বাফে বেয়াদবে, তোরে কে গরি আরে বিয়া গরিবো? অত বেয়াদব, ইঞ্জিনিয়ার হতে বেয়াদব। হ্যাঁ। ইঞ্জিনিয়ার ডাক দিয়া। ওডা, ওই, সাথী সারা ইঞ্জিনিয়ার, ওই, সাথী সারা ইঞ্জিনিয়ার। কিয়র ইঞ্জিনিয়ার রে? ইতা, আব্বা। আর আসি। বাল, বাল। তো সাথীর ইঞ্জিনিয়ার, তো কি অইয়ে? ও সাথী ঠিক গরে দে, সাথী। সাথী ঠিক গরে দে। ওরা জাহাজ গরে দে, জাহাজ, চুরি তো আর ন গরে, চুরি তো আর ন গরে। চোর, চোর, তোর ফুয়া চোর, তোর ফুয়া চোর, নইলে তোর ফুয়া চোর, তোর ফুয়া নইলে, নইলে এতক্ষণে সোনার চেইন ইয়ান লই মতো দৌড় দিয়ে। এলেডু, তোর কৃষ্ণ দিবালাইয়ুম। এ চাচি আম্মা, আঁর কিন্তু মাথার রক্ত গরম অই গেলে ঠেং নামি যাইবো, তহন কি অই যাইবো আঁই হই ন ফারি, আঁই দুর্ঘটনা ঘটাই ফেলাইয়ুম। আর ন গরিস, আর ন গরিস। বেড়ি বেশি গরে। না, আঁই চাচা চাচি মানতাম ন, তো আঁর মাথার রক্ত গরম অই গেলে গো, আরে, ন মানি হডে যাবি, ন মানি হডে যাবি। চুরি গরি আগে, চুরি হদ্দুর সোনা হদ্দুর চুরি গইজ্জস, কথা ভাই তুই। তুই অইলে দে আঁর বন্ধু মানুষ। গালর বাইরে হতা ন হইস। মানে সোনা চুরি গইজ্জে দে। চুরি গইজ্জে গেলি হডে? এতক্ষণ হডে গেলি? হডে কি মানে? আঁই তো তোর নাম বেকার ন। আঁর বাফর তো বিভিন্ন ধরনর ব্যবসা আছে। আছে? আঁর বাফ অইলদে জমিদার। জমিদার। আঁর মা অইলদে জমিদারর বউ। বউ? আঁই অইলাম তো জমিদারর ফুয়া। ফুয়া। আঁই তো আর তোর নাম ফত্তা ন। আঁর তো বিভিন্ন ধরনর ব্যবসা বাণিজ্য আছে। আব্বা গাঁজার ব্যবসা গরো দে, গাঁজার ব্যবসা। আরে বেডা, গাঁজার ব্যবসা গরে দে রাজার ফুয়া ওডা। ওডা, দেখো না, ইবা হার ফুয়া, হার ফুয়া বে, সোনা মিয়ার ফুয়া। হতা কেনগরি হইয়ে দে বুইজ্জো না? আচ্ছা, না। আবু, ইয়ার, চল। মন্টু মাহাজন, এতক্ষণ যদি আঁরা দেরি গরি, তে ঘুম যাইবো, আর হাম অইতো ন। ও চাচা, আঁর হতা সোজা। সোনার ইয়ান বেচিয়েরে, চেইন ইয়ান বেচিয়েরে যা টিয়া ফাইয়ুম, এডে বরাবর সমান ভাগে ভাগ অওয়া ফরিবো। যদি মানে মিনিমাম 80,000 51 টিয়া ফাই, তইলে 80-র অর্ধেক 40, 51-র অর্ধেক 25, তইলে একই বা, ইবা কিন্তু আঁর ভাগত। এই, তইলে তোর ফুয়ারে হতা হম হইতে হ। হতা দিতে। ওর চেইন হডে, ভাগ গরো তে। এই চেইন হডে ওডা? আরে বেডা, চেইন, চেইনর জাগাত আছে। আচ্ছা। তোর চেইন অইলে টেনশন গরা ন ফরিবো। আচ্ছা, চল, তইলে এহন চলো। চল, চলো, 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 চলো। আম্মা, তোঁয়ারে আঁই কিন্তু দামি দামি শাড়ি লই দিয়ুম। ও মাহাজন। আইয়ো। আব্বারে আঁই হই, ইয়ে, বিলের চোগর না চাই থাইবেন দে। ও মাহাজন। হ্যাঁ, মাহাজন। এই চঅ, আঁর চাচা ইন্নে তো হইলে ভাঙ্গাচুরা মন্টু মাহাজন ইবাত্তু টিয়া আছে না, 40 টিয়া। ও মন্টু মাহাজন। 40 টিয়া আছে না, চইল কিনিবেল্লাই, আর ইন্নে তো বলে 80,000 টিয়া চেইন বেচিবেল্লাই। নমস্কার, নমস্কার, নমস্কার। নমস্কার, কি ব্যাপার? নমস্কার লইবে, আদাব, নমস্কার লইবে। আর আদাব লইবে। আদাব বলে আদাব বেরি, এত রাইতে কি আঁর ঘরত, হ্যাঁ, হ। ওই আইস্যি দে। হ্যাঁ। ওই দুবাই শেখর বউর, হ্যাঁ, সোনা লইয়া আইস্যি দে। শেখর বউ সোনা তোঁয়ার আতত তাইলে কেনে বা? নয়, হ্যাঁ, মানে ভাইগ্য হতে, মানে ভাইগ্য ঠেলি ইয়ে অই যাবে, এলে ভাইগ্য চলা তাই, এরা হঠাৎ করে এরা বুঝে না, আসাম মধ্যে। ওই আঁর ফুয়া ফাইয়ে দে। না, না, আঁর ফুয়া ফাইয়ে দে। না, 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 বড়, বড়, আঁর ফুয়া ফাইয়ে দে। দুবাই, দুবাই শেখর বউ সোনা দেখি দে আইনি, বর্ডার করে লই ফেলে দি। আরে না, ইতে এনে দেখি দে দূরত্ব তাই। ইতে আঁর জানা বিকে গো তো, আঁই এনে, যাই মতো এনে থাপ্পড় দেই, যাই মতো। ইবে আঁর ফুয়া নয়, ইবে সোনা ফুয়া। এহন আঁই বিষয়গান ন বুঝি দে, আধারে তো তাই এরে টপ্পস ফপ্পস, উরুত্তুন ফইজ্জে, শেখর বউ সোনা। মূল কাহিনীগান কি, আঁই তোঁয়ারাল্লাই কি দিত্তারি ইয়ান হ। আঁরা মানে, ওই, মানে, চেইন ইয়ান বেচতো চাইতে, কারণ সোনার চেইন ফাইতে হইতে, দুবাই শেখর বউ সোনার চেইন। আচ্ছা, বুঝছি, তইলে তোঁয়ারা আঁর হাছে এত রাইতে আইস্যো দে সোনার চেইন বেচিবাল্লাই, অয়, অয়, অয়। দোয়ানত যাই ন পারো? না, না, দোয়ানর মধ্যে ন পাইতে, দেশি সোনা তো, অসুবিধা আছে। মিনিমাম চাচা, হম অইলে আঁর মনে হয় 1.5 কোটি টিঁয়া অইতে পারে। হতর বাক্স। না, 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 ও একটা বাইর গর সোনাই আহো। সোনা, বাইর গইজ্জুম না? বাইর গর, বাইর গর। বাদে, বাদে, কি ফল আইছে? দেখিবো নি? এই, এই, গরত কি? গরত। সোনা বাইর গরি দে। কেন বেয়াদব, বেয়াদব দেহন নি? কি বাইর গরিবি, হয়, কি বাইর গর? তে সোনা জাগা সোনা না, তা হড় থাইবো। ও, বাইর অইয়ে না। ভিতরে লুকাই রাখি দে, লুকাই রাখি দে। দেহন নি হারবার। ও, বাইর অইয়ে না। 1.5 কোটি টিঁয়া সোনা তো সাইজ কম কা। এ কি জিনিস জল চাই, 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 চাই। ঠিক আছে, চাই। এই, আর ন দিবি। এই, তুই আর ন দিবি। না, হয় এক করা লই। এই, তুই আর ন দিবি। হয় এক করা লই ফেলে। এই, তুই আর ন দিবি। কাম করো, তোঁয়ারা সিদ্ধান্ত লই আবার আইস্যো না। তুই এখন আঁরা ক্যাশ দিয়া, আঁরা ইবে ক্যাশ দিয়া। অত অত ভাগ গরি দিবেন ব্যাপারে। আচ্ছা, এখন আগে, আগে ওনার হাতে দাও। যাইবো সমান ভাগ। বাজি রে, বাজি, আগে আঁরে চাইতো দাও না। ও আচ্ছা, 1.5 কোটি টিঁয়া সোনা ইবে। হয়, হয়, হয়। তো হম অইবো আরো। ইয়ে আরো বেশি টিঁয়া ফ্রেশ সোনা। মারে, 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 মারে। হীরার দাম অত এত নাই। 24 ক্যারেট কত দিবে পাল্লা? না, 32 ক্যারেট, 32। আর না, ঠিক আছে। এটা মিনিমাম 50-60 ক্যারেট। হ্যাঁ। ওমারে, এঙ্গো ন গইজ্জন। এনে। আমার সোনা কমি যাইবো, কত বাবা? হয়, হয়ে যাবে। আঁরে কি এনে ফল মনে হয় নাকি? মারমা, তোঁয়ারে কেনে ফল মনে অইবো? তুঁই অইলো দে খাঁটি বাইন্যা, তুঁই তোঁয়ার বাফত্তুন সোনা রাখি দিয়ো দে মানুষ। লাম্বা লাম্বা হতা ন হইছে বাজি, এক্কানা এনে মাথার টেম্পারগান হট অই গিয়ে গই। হান ফাড়া মারো না, না। এনে এত রাইতে আইয়েরে আঁর ঘুম্মান ভাঙ্গি, এক্কানা আঁই আরাম গরি ঘুম যাইতাম যাইতি। আঁর ঘুম্মান নষ্ট গরিয়েরে ইন কি, ইন কি? ইন সোনা কেন? ও, ইন সোনা। ইয়ে তো দামি নে। ইমিটেশন হয়তো খোদার বন্দা, ইমিটেশন। কি? এ মন্টু মহাজন, এক্কান হতা হই। আঁরার লয় এদ্দুর রাতিয়া কুট গরিয়েরে সোনা, মার সোনা হর, বাফর সোনা হর, ইয়া আঁরার সোনা হাতি যাওয়ার দ্বারা। হ্যাঁ? তইলে এক্কান হাম গরি নাই। কি হ? থানাত ফোন গরি নি, হ্যাঁ। 2 নম্বর সোনা বেচতো আইস্যো বলে হইয়েরে বেক্কুনরে ধরাই দি, তারপর মজা বুঝি। ইবা আঁরে দো, ইবা আঁরে দো, আঁরে দো, থানাত ফোন গরিলে প্রুফ দেহা ফরিবো। না, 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 ইয়ে লই লাভ নাই, ইয়ে নিজেরা লও। ইস, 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 দো, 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 দো। না, তোঁয়ারা লও, আরে ল, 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 তোঁয়ারা লও, তোঁয়ারা লও। এই, বেশি করো, আরে সময় বেশি করো। আল্লাহ বলি না। ওরা হিন্দি পারা না, না, একটা কথা হই। আসলে আঁরার দুইয়র ফ্যামিলির মধ্যে এক্কান ভালো সম্পর্ক ন আছিল। হ্যাঁ। এই সামান্য ফেড়ে গেছে, এক্কান ইমিটেশন লইয়েরে, আঁরা কি গইল্লাম, দুইয়র ফ্যামিলির মধ্যে হাড়াহাড়ি মারামারি। হ্যাঁ? ইয়েল্লা হদে ফরদ্দনর ফুদ্দারি। আঁরার এই ফরদ্দনর ফুদ্দারি। আসলে আঁর আজির দিন্না সব বরবাদ। কিল্লাই অইজ্জা গইল্লাম, যা হত চাই আপু। তইলে ইয়ান খাঁটি সোনা ন? না। খাঁটি সোনা অইলে আসলে আঁরা বিক্রি গরি গেছি, রোডর মধ্যে ফরি থাকে দে না। হ্যাঁ? আচ্ছা, না।